안녕하세요. 반갑습니다. 현준입니다. 이번 주도 잘 보내셨나요? 어제가 부처님 오신 날이었잖아요. 그쵸? 그래서 내일이 대체 휴일인데 월요일에 회사를 가지 않아도 된다는 사실에 이렇게 기쁘지 않을 수가 없습니다. 저만 그런가요? 농담이고요. 아무튼 요즘 잘 보내고 계신지 모르겠어요. 편안하게 그리고 재밌게 잘 보내셨으면 좋겠어요. 매번 오는 똑같은 하루하루다라고 생각하면 별로 재미가 없잖아요. 그러니까 그렇게 생각하지 말고 오늘은 어제랑 다른 날이다. 오늘은 새로운 날이다. 라고 생각하면 또 오늘 하루를 잘 보낼 힘이 생길 수도 있을 거예요. 그리고 사소한 거에 기쁨을 느끼는, 감사를 느끼는 습관을 들이다 보면 또 내 삶이 이렇게도 풍요롭구나. 내 삶이 이렇게도 고마운 것, 즐거운 것 투성이었구나 하고 느낄 수 있을 겁니다. 자주 그런 버릇 들이자고요. 그런 습관 들이자고요. 저도 그렇게 열심히 살겠습니다. 아니, 제대로 풀리는 것도 하나 없는데 짜증나는 거 투성인데 어떻게 감사하고 어떻게 기분 좋게 살아? 라고 하는 사람 분명히 있을 거예요. 그렇죠? 저도 자주 그런 마음 들어요. 사람인데 어떡해요. 근데 그럴 때마다 내 자신이 기특하다, 열심히 살아줘서 내가 행복하게 해줄게, 편안하게 해줄게 하고 그러면 내가 나한테 고마워집니다. 잘 살고 있다고, 지금도 충분히 괜찮은 사람이라고, 나부터 그렇게 말해주자고요. 저도 그리고 여러분도 잘 살고 있습니다. 괜찮은 사람입니다. 그리고 제가 오늘 읽어드릴 책은요, 이별편지라는 정탁 작가님의 책인데요. 되게 뭐랄까 감성적인 시 같았어요. 저는 그래서 좀 잔잔하게 읽고 싶어서 조금 차분한 분위기로 가져가 봤어요. 슬프기도 하지만 그래도 거기에 마지막에는 잘 극복해내고 열심히 살아가자. 그 이별이 나의 끝이 아니다 라는 희망적인 메시지를 담고 있어서 좋았어요. 누군들 안 힘들겠습니까? 이별이. 쿨한 척해도 아마 속은, 우리의 무의식은 정말 괴로울 거예요. 그렇죠? 그러니까 그런 순간에 너무 자기를 자책하지 말고 내가 이걸 잘 견뎌내서 더 잘 살아야겠다 이렇게 생각하면 좋을 것 같아요. 누구에게는 한 번쯤 밤을 새우며 수화기를 놓지 않던 따뜻한 밤이 있다. 그쵸, 누구나 그런 순간이 있죠. 누군가를 애틋하게 사랑하고 사랑의 정의를 잘못 알고 있었던 시기도 있고, 무엇이 사랑인지 잘 몰랐던 시기도 있고, 뒤돌아서 후회하는 순간들도 있고, 아마 여러 가지 모양의 사랑이 있을 것입니다. 각자의 사랑에 대한 정의는 다 다를 거예요. 그렇죠? 그런 말들을 이별 편지란 책 속에
적어 내려가신 게 아닌가 하는 생각이 듭니다. 그리고 저는 이 책을 좀 그래도 감성적으로 잘 읽었어요. 그래서 여러분들께 꼭 소개시켜드리고 싶어서 이렇게 가져와 봤습니다. 이런 제 마음이 오롯이 전해졌으면 좋겠네요. 그래요. 읽어드릴게요. 이별 편지. 유독 자존감이 낮은 그녀였다. 지나온 세월에 상처를 많이 받은 탓이었을 거라고 그렇게 생각한다. 그녀의 내면 깊게 자리 잡은 외로움은 나에게도 와닿기 마련이었다. 그녀의 눈에 비친 그 어둠은 눈물 나게 안아주고 싶을 정도로 서글픈 감정이었다. 하지만 사랑하는 사람이란 자격만으로 상처를 마구잡이로 파헤쳐서는 안 된다. 오히려 모른 척 감싸주며 서서히 안아줘야 하는 법. 그녀의 눈빛 속에 비치는 슬픔과 절망엔 여러 감정이 녹아있다. 그런 그녀에게 내가 할 수 있는 일은 오직 따뜻한 위로와 사랑을 쉼없이 전하는 일이라 생각했다. 사랑하는 사람의 자존감을 돌보는 것은 마치 시들어버린 화분을 들고 싱그럽게 피우기 위해 비를 맞으러 다니는 것과 같다. 사랑하는 사람을 위해 기꺼이 비바람을 맞더라도 당신을 피우기 위해 풍파를 견디는 것. 쉽지 않은 순간들이 가득했지만 마음은 결국 닿는 법. 가만히 앉아 우리는 늘 손을 잡고 있었다. 그녀의 상처받은 마음이 온전히 회복되기까지는 긴 여정이겠지만 서로의 사랑과 깊은 진심에 지지라면 극복할 수 있지 않을까 그리 믿었다. 지쳐가는 순간에도 많은 벽을 뚫고 나온 너의 미소가 다시 내게 닿을 때면 세상에서 가장 아름다운 존재를 본 느낌을 그 느낌을 받을 수 있다. 그녀는 화사하게 미소 지을 때 가장 아름답다. 사랑하는 사람의 자존감을 채워주는 건 어떤 상황과 어떤 시간이라도 함께하는 것. 변화 속에서도 똑같이 믿고 응원하는 것이구나. 물론 무엇도 한 번에 해결되는 것은 없다. 그런 것은 없다. 누구보다도 섬세한 감정의 소유자인 그녀는 지나칠 정도로 여리다. 그녀의 눈은 슬픔이 담긴 비밀의 호수와도 같다. 노력에도 불구하고 때로는 그 호수의 물결에 휘말려 빛을 잃어버리기도 한다. 그럼에도 불구하고 그 아름다움을 내가 잃어버리지 않는다면 혹여나 당신 자신이 그 아름다움을 잃어버린다고 해도 말이다. 그래도 괜찮다. 언제라도 내가 다시 찾아와 주면 되는 거니까. 슬픔이 가장 깊어질 때
내가 말없이 손을 꽉 움켜쥐고 무엇도 없는 내 손에 당신의 손이 전부인 것 마냥 절실함을 담으면 아주 작은 힘으로 움켜쥐는 너. 그렇게 우리는 함께 사랑의 파동을 주고받으며 잃어버린 각자의 무언가를 함께 찾아가는 긴 여정을 나눈다. 세상 끝에서도 혼자 두지 않을게. 그렇게 고통이 아닌 또 다른 눈물을 네가 흘릴 때 아픔과 슬픔, 그 뒤섞인 어지러움 가운데에서 희망의 불씨를 놓지 않은 채 우리 같이 걷자. 하나의 길도 넘기 힘든 그 길을 수없이 함께하며 따스하게 내리쬐는 빛이 우리를 비추는 그날을 바라고 바라며. 월요일엔 덕수궁 돌담길을 걷자. 나뭇잎 사이로 햇살이 머리 위에 앉고 그 온기가 마음까지 퍼지는 것을 느끼며 걷자. 연인들이 많이 보이는 사이에 우리도 똑같이 섞여 있다면 좋겠다. 지나치는 사람들의 얼굴들을 보면 모두 행복해 보이고 우리도 그렇게 보이겠지. 다른 사람들과 같이 그렇게 평범하게 조금은 유별나게 어두울지도 모르는 네가 내 앞에서만은 평범한 행복을 누리는 거다. 미술관에도 가볼까? 당신은 그림이 좋단다. 실은 미술관이 휴관이란다. 그래, 아무렇지 않게 다른 일정을 만들면 된다. 커다랗게 마구잡이로 추성화를 그려선 벽에 걸어둔 카페를 찾아 둘만의 일상을 누리자. 이야기를 나눠도 되고 그저 말없이 걷다가 배가 고파지면 종로의 길거리 분식을 먹어도 되겠다. 그것이 전부 사랑이겠다. 당신은 자책을 할지도 모른다. 미술관을 위해 나왔는데 휴관이라 너무 미안하고 슬프다는 것이다. 아니, 괜찮다. 휴관마저도 추억이 될 수 있다고. 어딘가 예정을 떠났다가 다시 돌아오는 일도 특별한 경험이 될 수 있다고 나는 자세히 설명해 주었다. 누군가에게는 쉽게 넘을 수 있는 아주 작은 벽이 그 하나가 너에게는 마음이 무너지는 일이 된다는 게 싫으니 나는 그 세상의 통념이라도 바꾸어 보겠다. 그래, 어느덧 내가 제일 잘하는 건 너를 인내하는 일이 됐다. 일관되게 너를 응원해야 했다. 어떤 과거의 시간들을 거쳤기에 이렇게까지 무너져 있을까? 사실 이런 스쳐가는 생각들은 그리 중요하지 않다. 지금부터 나와 함께하는 이 시간들이 널 새롭게 만들 것이다. 나는 미술관 앞에서 오랫동안 참아왔다는 듯 펑펑 우는 너에게, 그런 너에게 따뜻한 채도의 색을 입혀주고 싶었다.
우리는 외로움이 격동하던 시기에 처음 만났다. 시간의 흐름이 멈춰있던 순간 서로의 온도가 부딪히며 어떤 정도의 감각이 지나갔다. 어쩌면 우리는 우주에 떠다니는 먼지처럼 서로를 찾아왔을지도 모른다. 내 외로움의 깊이만큼 너의 외로움의 깊이를 단박에 알아차릴 수 있었다. 스스로를 상처준 흔적, 우울감이 젖어있는 눈빛, 앨범 커버마저도 흑백의 플레이리스트, 항상 검정톤의 옷들과 칼같이 선을 긋는 듯한 외형, 그리고 예민함까지. 우리는 서로의 외로움을 안아주며 빠르게 가까워져 갔다. 기적 같은 사랑이고 기꺼이 감사해야 할 연인임에도 불구하고 자존심이라는 날카로운 가시는 존재했다. 이따금씩 꼭 우리를 쿡쿡 찌르며 저릿한 통증을 안겨주었다. 사랑하기에도 모자란 시간인데 말이다. 물론 누구도 사랑하는 일을 미워하며 자신의 마음만을 이기적으로 고수하려 들지는 않는다. 서로 마음을 헤아리며 그 아픔을 이해하려 노력한다. 하지만 그건 보통의 노력만으로 충분하지 않다. 영화 이폴리의 남자 주인공이 세상을 떠난 자신의 연인을 살리기 위해 시간을 거슬러 갔음에도 결과는 바뀌지 않았던 것처럼, 그런 것처럼 어쩌면 모든 결과는 이미 정해져 있는 건지도 모른다. 그 길에 다다르는 방법만 다를 뿐. 어느 날 우리는 흔한 다툼을 하게 되었다. 어떻게든 풀어나가려던 평소와는 많이 달랐다. 우리는 한계에 도달해 있었다. 서로의 자존심이 문제를 만들어도 아직 사랑할 여력이 남아있을 땐 번갈아가며 양보하는 게 가능하기 마련이다. 하지만 시간이 갈수록 그 여력은 사라지고 둘 중 어느 누구도 상대방을 배려하지 않는 시기는 오기 마련이다. 그때 그 예감이 느껴질 시기였다. 단순한 갈등으로 끝나지 않을 것 같은 불길한 예감. 보통 그런 예감은 빗나가지 않는다. 왜 너는 항상 나보다 낫다고 생각해? 너네 항상 너만 옳지? 너는 이 두 마디 외롭게 던지고는 소리 없이 울었다. 사랑이 왜 이리 힘드냐고, 너무 아프다고, 살려달란 말을 하는 것 같았다. 대답하지 않았지만 난 깨달았다. 우리는 서로의 자존심이 너무나 소중해서 사랑하는 감정조차 무시하게 되었던 것이다. 더 이상의 말 없이 중단되지 않은 방바닥에 앉아 가만히 서로를 마주보고 있었다. 자존심과 사랑이 그 둘이 정면으로 충돌하는 순간이 되어서야 무엇이 더 소중한지를 떠올리게 되었다. 그 순간에 우리는 서로를 이해할 수 있었다. 서로의 눈이 아닌 마음을 마주볼 수 있었다.
너와 내가 한 번 더 진정으로 사랑에 빠지는 순간이었다. 너의 눈 속에서 난 슬픔과 분노, 그리고 희망이 어우러진 복잡한 감정의 세계를 보았다. 그 세계는 동시에 나의 마음에도 존재했으며 이제는 서로가 공유할 수 있었다. 그 순간 우리는 서로에게 가장 소중한 선물을 건넸다. 서로의 진심과 존중, 그리고 사랑. 이토록 진부한 단어들. 그래, 이제 자존심 앞에는 고작이란 단어가 붙었다. 고작 그 자존심 따위는 내려놓아졌다. 사랑을 허락한 뒤가 아니다. 진짜 사랑의 시작은 서로의 얄팍한 자존심은 아무 의미 없는 것이라는 걸, 그걸 깨달은 뒤다. 서로가 서로에게 온전하게 자신을 드러낼 수 있게 되는 것. 사랑과 상처, 그리고 자존심과 숨겨놓은 아픔. 그렇게 시간이 흐르고 우린 서로의 마음을 더 깊이 이해하게 되었다. 그러나 우린 인간이기에, 완벽할 수 없기에 여전히 자존심 문제로 다툴 때도 있다. 그럴 때마다 다시 한번 그날의 마음을 꺼내보곤 한다. 서로에게 귀를 기울이며 상대의 입장에서 생각해보던 때를, 감정을 상황으로부터 격리시키며 문제의 본질을 떠올리던 때를, 솔직하게 표현하지만 공격적이지 않게 존중을 담아 이야기하던 때를, 그 귀한 대화의 과정 속에 이미 자존심은 내려놓아진 후였다. 너와 나의 마음이 다시 열리고 고마움과 미안함이 교체하는 순간이었다. 가시 같은 말들로 상처를 주어 미안하다고 말하는 너였다. 나는 담담히 녹아내렸고, 그날 밤 우리 하늘엔 오로라가 떴다. 헤어지고 나서 그녀의 불행을 바랬던 적이 있었다. 난 아직도 사랑하는데 그런 나를 버리고 가는 그 사람도 나처럼 아프고 힘들었으면 하는 마음이었다. 나는 그 사람이면 다 괜찮았는데 그 사람은 내가 아니어도 괜찮았나 보다. 그래서 우리는 헤어졌나 보다. 그저 한 사람이 사라졌을 뿐인데 내 모든 일상이 달라졌다. 모든 걸 함께하던 사람이 한순간에 사라지니 그 어떤 것도 손에 잡히지 않았다. 하루를 시작할 때도, 밥을 먹을 때도, 집을 청소할 때도 곁에 있는 건 너와의 추억뿐이다. 이렇게 추억 속에 사는 건 괴로운 일이다. 앞으로 나아가지도 못하고 발걸음을 멈춰서서 먼저 간 시간을 마중 보내고 홀로 쪼그려 있는 것 같으니까. 홀로 된 소외감, 잃어버린 상실감, 되찾을 수 없는 절망, 온갖 것들. 너도 나만큼 아프길 바랬다. 그 아픔만큼 너도 여전히 날 사랑하고 있다고 믿고 싶어서.
사랑이 있던 자리의 공백만큼 아픔이 들이찬 것이라고 믿고 싶었다. 하지만 아픔은 나 혼자만의 것이었다. 지나간 후회의 면적에 그녀의 몫은 없었다. 그녀는 내게 할 수 있는 최선을 다했으니까. 실연의 아픔은 후회하는 자의 것이다. 최선을 다한 이에겐 자비도 없을 만큼의 고통을 허락하지 않는다. 행복만 있을 뿐. 그래도 부지런히 시간은 흐른다. 이제는 조금 살만해졌다. 가끔씩 너의 흔적들이 내 앞을 스쳐가도 더 이상 울지 않는다. 실컷 울던 시간은 끝났다. 너와의 이별도 이제는 끝이 보인다. 너는 내 곁을 떠나고 없지만 나 혼자만 하고 있던 이 이별도 드디어 마지막 장이 보인다. 너무 아픈 사랑이었지만 이젠 놓아줄 때가 됐나 보다. 이제는 그저 나의 작은 아픔만큼 네가 행복하기를 바란다. 꼭 잘 지내주어라. 그리고 꼭 행복해라. 다시는 어떠한 부탁도 할 수 없는 내가 그대에게 하는 마지막 부탁이다. 내 청춘은 너와 함께한 한철이다. 가장 행복했던 시절도 가장 힘들었던 시절도 모두 너로 귀결된다. 너에게 사랑받을 때 내 청춘은 빛났고 너와 이별했을 때 내 청춘은 그 어떤 것보다 어두웠다. 너로 시작해서 너로 끝나는 청춘. 가끔은 너를 만나지 않았더라면 하며 후회하기도 한다. 하지만 너를 만나지 않았더라면 내 청춘의 사랑은 없었을 것이고 나라는 사람의 성장도 없었을 거다. 사랑은 사랑을 넘어서 인생 전체에 작용한다. 난 그대를 사랑하며 청춘의 한복판에 있었던 것이다. 아픈 추억은 너와의 사랑을 후회하게 만들었지만 기꺼이 추억할 기억이 됐다. 마치 푸른 봄처럼. 그래서일까 너와 이별하고 다른 누구도 만날 엄두가 나지 않는다. 뜨거운 여름이 다가와야 할 텐데 그렇게 열렬히 사랑할 수 있을지 모르겠다. 다른 누군가가 과연 너처럼 날 사랑해줄 수 있을까 하는 의문이 머릿속을 떠나지 않았다. 하지만 난 흘러가는 계절을 기꺼이 그대로 둘 것이다. 진정한 인연이라면 이런 마음마저 사랑으로 보듬어주고 내 곁에 다가올 테니까. 푸른 봄이 지나 뜨거운 여름이 오면 우리 모두 한철 여름휴가를 떠나듯 누군가도 나의 마음이란 안식처에 그렇게 유독 외로움이 많은 여자였다. 곁에 내가 없는 순간엔 혼자 수십 개의 연락을 보내놓기도 했다. 나 역시 당신의 연락이 없을 때면 수십 개의 연락을 보내놓기도 했다. 하지만 나와 그녀가 사랑을 시작하게 된 가장 결정적인 이유는 둘 다 외로움이 많으니
서로의 외로움을 달래줄 수 있을 것 같아서였다. 사랑은 꽃밭에서 시작하는 경우보다 서로의 황량한 황무지 위에서, 그 위에서 시작되는 경우가 더 많다. 함께 찬바람을 맞으며 그 바람을 이겨낼 수 있길 바라며. 우리의 사랑은 외로움을 이기지 못해서 시작한 사랑. 그렇게 이야기해도 부정할 수 없는 사랑이었다. 그건 잘못된 게 아니다. 서로를 더 꽉 안아주어야 한다는 의미지. 그래서였을까? 당신이 내게 이별을 말한 순간에 나는 더 이상 나의 외로움을 달래줄 사람이 없어졌다는 사실에 너무나 슬퍼서 펑펑 울면서 붙잡기도 했다. 그런 모습에 당신은 결국 날 다시 받아주었다. 난 그게 사랑인 줄 알았다. 그게 사랑이라 믿었다. 그대 없는 나를 떠올리는 일이라고 생각했으니까. 하지만 그건 착각이었다. 당신은 당신 없는 나를 떠올린 게 아니라 눈앞에서 눈물 짓는 나를 감당할 수 없었을 뿐. 우리는 이미 틀어질 뻔한 사이를 나 혼자만의 노력으로 붙잡는 사이가 되었을 뿐이었다. 당신은 언제라도 내 곁을 떠날 수 있는 사람이 되었고, 이별을 말한 당신은 아마 내가 또다시 그대를 붙잡을 거라고 믿었을 수도 있을 것이다. 하지만 난 이미 충분히 비참했다. 한 명의 노력만으로 이어지는 관계는 다 이긴 줄다리기와 같다. 당신이 놓는 순간 난 내팽개쳐질 뿐이니까. 우리는 이별하지 않았지만 이별한 사이였다. 당신을 붙잡으면 당신은 물론 내 옆에 있어주겠지만 나는 다시 이렇게 사랑을 이어간다고 해도 당신의 차가운 말투와 눈빛을 도저히 견딜 자신이 없었다. 그래서 받아들였다. 당신과의 사랑을 언제까지 나의 노력으로 이어갈 수 없다는 사실을. 받아들여야 하는 건 언젠간 받아들여야 한다. 마음은 숨긴다고 숨겨지는 것이 아니니까. 오히려 숨길수록 상대방을 비참하게 만들 뿐. 그렇게 우리는 다른 흔한 연인들처럼 이별을 했다. 나를 진정 슬프게 한 것은 당신이 내 곁을 떠났다는 게 아니었다. 나만 놓으면 되는 관계를, 그런 관계를 내가 놓지 않으면 영원할 것이라고 믿었던 그 사실이 날 가장 아프게 했다. 내가 놓지 않음으로써 이어지는 관계도 일종의 사랑이라고 믿었던 적이 있다. 그게 얼마나 어리석은 생각인지도 모르곤. 날 떠난 당신이 조금은 덜 힘들었으면 좋겠다. 나 때문에 당신이 아프지 않았으면 좋겠다. 결국 내가 이별을 선택한 이유는 당신의 행복을 위해서였으니까. 지금 이 순간의 내 아픔보다 짧은 인연을 더 이어감으로써, 그럼으로써 나 때문에 더 힘들어할 당신이 눈앞에 선했으니까. 내 곁을 떠나 힘들지 않을 그대를 위하는 것이
나의 사랑이었으니까. 나의 아픔을 감당할 수 있을 만큼 난 당신의 행복을 빈다. 내가 아플 때, 그때 당신이 웃는다면 난 얼마든지 더 아파할 수 있다. 당신이 알아줄 순 없겠지만 그게 내가 당신을 사랑하는 방식이다. 알아줄 수도 알려줄 수도 없는 방식으로 사랑하며 나는 혼자 사랑을 조용히 눈 감는다. 집착하다 보면 스트레스가 늘고 나의 일상생활에 어려움이 생긴다. 나의 경우 핸드폰을 자주 보며 오지 않을 연락을 기다리며 그렇게 시간을 보냈다. 고통의 시간은 어째서 느리게 가는지, 그 사소한 연락 한 통을 기다리는 순간은 나를 힘들게 만들었다. 보통 이런 사소한 것도 신경 쓰지 않냐고 상대에게 한마디씩 하겠지만 나는 이 사소한 것 하나 때문에 스트레스 받는 나 자신이 싫었다. 이런 작은 점 때문에 우리 관계에 금이 가는 게 싫고 기분이 울적해지는 나 자신이 한심했다. 쉽게 화를 내고 또 기운 빠진 상태로 무기력한 모습을 보자니 가끔은 그냥 사랑 따위 하지 말아야 할까 싶다. 이런저런 생각으로 이렇게 잡념이 늘어날 땐 난 바다를 보러 간다. 잠시 핸드폰을 내려놓고 시간이 될 때 자연 풍경이라도 보는 건 어떻겠냐는 정신과 선생님 말에 뭐가 바뀌겠는가 싶지만 속눈샘 치고 해봤다. 당장 내 마음이 불안한 건 여전하다. 역시 사람은 쉽게 바뀌지 않는가 보다. 그럼에도 맹목적으로 해본다. 혼자만의 시간이 낯설어 외로움을 덜어줄 대상을 찾게 되지만 그 대상을 자연으로 바꾸어 보니 생각이 조금씩 바뀐다. 고성의 바닷가 펜션이 기억이 난다. 강원도를 좋아하는 나는 다른 지역보다 사람이 적고 고요한 고성을 갔다. 창밖으로 키높은 나무들이 빼곡하고 그 사이로 보이는 고요한 바다는 고통의 시간을 지워주며 잠시였지만 부정적인 생각을 지울 수 있게 도와주었다. 그때 서 있는 건 나 한 사람이었고 그 사소한 행위 하나가 누군가에게는 익숙한 그 풍경이 인생을 바꿔주는 계기가 됐다. 행복한 사랑을 찾아 헤매는 여정 속에 마침표를 찍는 휴식을 취해보니 내 감정이 정리가 된다. 마음이 차분해지니 진심 어린 마음을 정돈하며 전할 수 있는 용기가 생긴다. 이렇게 오히려 혼자만의 시간을 가지며 멀어지니 함께 있을 때의 소중함에 대해 한 번 더 깨닫게 되나 보다. 나만의 사색에 빠지니 일상 속에서 발견하는 사소한 것들이 서로에게 공유할 수 있는 값진 이야기거리가 될 수 있음을 깨닫게 된다. 나는 왜 이 당연한 사실을 멀리 바닷가까지 와서 알 수 있었을까? 더 이상 집착하게 되는 나도, 너를 미워하는 나도 없다. 오히려 더 깊이 헤아리게 되었고 나의 일상을 값지게 보게 되었다.
나의 삶을 하나씩 되찾으니 시간은 더 이상 느리게 흘러가지 않는다.